연어. 아우! 던질 때 더 잘 던져야지. 아우! 너희는 그냥 너무 그렇게 던지면 공부 안 돼. 좋아. 이제. 아우! 잘해야 된다니까. 성의 있게. 아우! 진짜네, 수야! 타격을 하면 타격해서 홈런 치면 힘들고 날지를. 와, 나 넘어질 뻔했다. 오늘은 힘이 없어서 홈런도 못 치고, 못 치기 생겨. 홈런도 못 치고. 한번 홈런 한번 치면 와, 진짜 무너졌어. 힘이 날지. 그쵸. 근데 아직은 집에 가서 쉬고 싶은 마음이야. 아직은 집에 가서 쉬고 싶은 거. 아, 전화. 아까 던지는 거 아니었어? 응. 나 이제 칠게. 나 칠게 했고. 이게 말. 일말 시작. 앉아. 파울. 몸에 맞아서 파울. 아, 방해하지 마세요. 네. 스트라이크? 아우 나 이거. 응감하려 보이는데. 볼. 응. 아슬아슬하게 안 들었어. 볼. 스트라이크. 어머 원트라이. 빼고만 힘이 날까? 너 배 아프지? 또 안 있지? 힘 안 나왔고. 힘 안 나? 그래도 1점. 저기 엄마. 에모 뒤에잖아. 0점. 1점. 1대요? 그럼 이긴 건데? 끝인데? 이게까지. 이게? 끝이야! 이렇게 끝내기 좀 아쉽잖아. 그런가? 24,000원. 여기 예약이 24,000원이라고? 24,000원이면 저는 치킨 한 마리. 그러게. 오늘 3시간이나 했는데. 치킨 한 마리 정도이네, 진짜. 오늘 3시간이나 했는데, 얘. 치킨 한 마리. 와! 네, 일단 힘이 없어서 혼자서 많이 쓰는 것 같아. 힘이 없어서 혼자서 많이. 힘이 안 들어가니까 더 잘 맞나 봐. 그러게. 이래요? 저거 안 올려? 점수 안 올려? 힘들다. 맞지? 응. 뭘.
볼. 아니야, 스트라이크야. 스트라이크. 삼진. 공이 나온 것 같은데? 여자웃이야. 저 맞나? 보긴 줄 알고 안 좋아하는데 감히 병화볼 던져? 변화볼. 스트라이크. 아니 감히 변화볼 던다니. 변화볼 던. 아, 볼. 스트라이크. 투볼? 스트라이크. 쓰리요. 준아 점수 아까 홈런 친거 점수 올렸고. 2대0. 2대0. 올렸어. 올렸어. 이제 점수 못 내면 경기 끝. 아빠 점수 못 내면 공끝 내 손은 왜 그거 먹기 아니? 우리 그거 먹기 해볼래. 내가 그거 먹기 이기면 기적을. 예쁘도? 아빠는 공격해. 이 말리는 거야 뭐야? 그냥 셔츠 말리는 거야? 예뻐 맥주요. 으이구. 자, 2대0 2호 와우. 아우! 원아웃. 아우! 우와. 이거는? 그러면 그럼 아빠 안 잡았네. 아우! 던졌어! 아니야? 던졌어! 아빠 원더 갔어. 이도 홈런. 던졌어. 뭘? 아, 이거 원아웃이야? 아, 잠깐만. 원 트라이. 아빠. 아우! 이거 아웃 싶어. 왜 이거? 으이! 홈런치면 끝내기가 안 돼. 홈런이 아니고 다음 공격 주는 거네. 아이, 안 돼. 잠깐만. 이제부터. 휙! 여기서 아웃! 왜? 안 돼! 깜짝이야! 아니야. 뭔 소리야? 안 쳤는데. 아웃을. 아빠가 친 거 아니야 지금. 엄마 글러브에 맞고 나간 거야. 잘 봐야지. 이어가 예쁘다. 에이! 귀엽구만! 내 말에 들어라 좀! 나 이거 아니야! 이거 아니야! 홈런이야. 홈런이야. 아니! 아, 이건 아니냐고. 3대2. 아. 아니, 이거 진짜 아니야. 아. 역전 홈런. 에이, 뭐 구할 거야? 네. 오도방도 떨지 말고 집중. 오, 스트라이크. 잘했어. 그래. 처음부터 그렇게 던졌어. 볼. 폭투하지 마시고요. 그렇게 하면 목 아파. 그렇게 하면 목 아파. 다
진정하고. 아니, 왜 이러는데? 뭐야? 집중해서 해. 스트라이크 3볼. 아우. 세이. 아니 진짜 아니 그 약간 왜 다른 거야? 다른 거라고! 1-2로. 아이, 당구가 뭐냐? 방금 아니었는데. 당구 스킬 뭐야? 와. 아우, 이번에 분노의 홈런 오케이. 갑니다. 분노의 끝내기 쳐. 분노의 F 이기니까 강목도 완전 던질 일 없다. 공주 주나 제발. 공주 주나. 아. 잘하네 이조. F가 뭐야? 내가 이렇게 엉덩이 우선도 이렇게 키고 F가 더 잡아야 돼. 마지막 공격 맞지? 아빠가 이기고 있고. 아, 그렇지. 연장님 결국 사회가 오늘 드디어 아빠 이기나요? 안 돼요. 세이브 아웃이야. 와, 세이브. 엄마가 봤어, 세이브야. 와. 알았어. 2, 3루. 2-3루. 너는 장타하면 나하고 내가 이긴다. 장타하면 나. 볼! 나누었어. 엄마 위로해줘, 전화. 전화 엄마 좀 위로해줘. 아빠가 야구를 시작하고 제일 빠른 공격골을 던졌거든. 한국으로 얘기하고. F 한걸 볼이야. 스트라이크야, 스트라이크. 엄청 스트라이크야. 그게 중요하냐고. 엄마 좀 위로해줘, 전화. 뭐 괜찮아요. 너무 아파. 엄마 눈탱이 밤탱이 됐어. 정말 눈에 맞았어. 그걸 글러브도 가진 사람이 왜 그럴까? 너무 그치? 글러브 공을 잡아서 글러브를 나 진짜 너무 아파. 뭐 와. 엄청 몰라. 그렇게 던질 거야. 내일 진짜로 영어 먹는다. 계란 준비해라. 뭘? 볼, 오케이. 나 아니면 F 가는 데만 던지지 말라고. 스트라이크. 스트라이크야. 볼이라고. 아주 와. 여기도 아니야. 2루주자는 못 들어왔어. 1-3루. 동점. 아니 승부이만 눈이 멀어가지고 약간 지금 나만 피해 보고 있는 것 같아. 자, 저기요 아저씨 듣고 있어요? 이주? 들었어? F 던져. 죽여버려.
무슨 할머니 오다 갔어? 응. 할머니가. 나. 아웃. 들어갑니다! 하지마, 3분. 경기 끝! 최종 스코어 4대3! 최종 스코어 4대3으로 F의 첫 승리를 막으겠습니다! 너